안녕하세요. 홍신의 상점에 오신 걸 환영합니다. 저희 오픈 날짜가 정말 코앞으로 다가왔죠. 다음 주 화요일 27일 저녁에 저희는 뵐 것 같고요. 그때 동안 예쁜 상품, 좋은 가격, 좋은 제품으로 가득가득 채워 넣을게요. 오픈 행사 정말 많이 해드릴 거고요. 저희는 그때 꼭 뵈어요. 날씨가 많이 더워졌어요. 수분 보충 꼭 해주시고요. 오늘도 좋은 하루 보내시고요. 홍신의 상점 많이 사랑해주세요. 감사합니다.